హలో అండి, నేను మీ సమీర్. మన హైదరాబాద్లో జస్ట్ అబౌట్ 50 కిలోమీటర్స్ ఫ్రమ్ గచ్చిబౌలి అండ్ హాఫ్ అన్ అవర్ డ్రైవ్ ఫ్రమ్ ఎయిర్పోర్ట్ ఒక బ్యూటిఫుల్ వెంచర్ వస్తుంది. దాని పేరు ఫారెస్ట్ నేషన్. అది ఆ బ్యూటిఫుల్ అని ఎందుకు అంటున్నానంటే ఇట్ ఈస్ ఆల్ కంప్లీట్లీ ఫారెస్ట్ బేస్డ్. ఎక్కడ నేచర్ని టచ్ చేయకుండా, రాక్స్ కానీ ట్రీస్ కానీ దేన్ని రిమూవ్ చేయకుండా దే హ్యావ్ కమ్ విత్ అ బ్యూటిఫుల్ కాన్సెప్ట్. అండ్ ఇంత ఎకో ఫ్రెండ్లీ ప్లేస్లో మనకి ఒక మంచి హౌస్ ఉంటే ఎంత బాగుంటుందో మీరే ఊహించండి. ద గ్రౌండ్ వర్క్ ఈస్ గోయింగ్ ఆన్, ఇప్పుడు ఆ స్టేజ్లో ఉంది. అండ్ వెరీ సూన్ దిస్ ప్రాజెక్ట్ విల్ బీ కంప్లీటెడ్. ప్లీజ్ విజిట్ ఫారెస్ట్ నేషన్, యూ విల్ లవ్ ద ప్లేస్. ఈ ప్రాజెక్ట్ హెడ్ ఇస్ శరత్ నల్లమూర్తి గారు. సో హీఈస్ కమింగ్ అప్ విత్ దిస్ ప్రాజెక్ట్. ఐ మీన్ బ్యూటిఫుల్ కాన్సెప్ట్. సో ప్లీజ్ విజిట్ ఫారెస్ట్ నేషన్. మీకు డెఫినెట్గా నచ్చుతుంది. మనం ఈ పొల్యూషన్లో బతుకుతున్నాం, మనకు తెలుసు పొద్దున్న లేస్తే ఎంత పొల్యూటెడ్గా ఉంటుంది బయట సరౌండింగ్స్ అన్ని. అలా కాకుండా వాటర్, ఎయిర్, ట్రీస్, ఎవ్రీథింగ్, పచ్చదనం, సన్లైట్, ఎవ్రీథింగ్ ఉండేలాగా దే ఆర్ ప్లానింగ్ దిస్ ప్రాజెక్ట్. సో ప్లీజ్ విజిట్ దట్ ఫారెస్ట్ నేషన్ వన్స్. ఐఎమ్ ష్యూర్ యూ ఆర్ గోయింగ్ టు లవ్ ఇట్. ముఖ్యంగా ద ఎల్డర్లీ పీపుల్ అండ్ ద కిడ్స్, దే ఆర్ గోయింగ్ టు రియలీ లవ్ దిస్ ప్లేస్. Visit Forest Nation. Thank you.